별빛이 내려오는 다락방에서 편안하고 포근한 잠으로 초대하는 이야기가 시작됩니다. 오늘도 행복한 꿈 꾸세요. 청개구리. 옛날 아주 오랜 옛날 깊은 산속 맑은 시냇가에 작고 귀여운 청개구리 한 마리가 살았어요. 청개구리는 초록빛 피부에 반짝이는 눈을 가지고 있었지요. 그런데 이 청개구리는 참 유별났어요. 다른 개구리들이 한쪽으로 가면 꼭 반대쪽으로 뛰어가고 모두가 노래 부를 때면 혼자 입을 다물었어요. 청개구리야, 그만 좀 거꾸로 하지 않겠니? 엄마 개구리는 늘 걱정스런 목소리로 말했어요. 하지만 청개구리는 장난스럽게 웃으며 대답했어요. 왜요? 다르게 하는 게 재밌잖아요. 엄마는 한숨을 쉬었어요. 얘야, 세상은 다 이유가 있단다. 남들이 오른쪽으로 가는 데엔 그만한 까닭이 있는 법이지. 하지만 청개구리는 귀를 막으며 노래했어요. 개굴개굴, 나는 내 맘대로 할래요. 그날 이후로 청개구리는 늘 엄마의 말과 반대로 했어요. 엄마가 산으로 가지 마라 하면 산으로 가고 시냇가에서 놀지 마라 하면 반짝이는 물가로 첨벙 뛰어들었지요. 어느 날 폭우가 내리던 밤이었어요. 천둥이 쿵쿵 울리고 번개가 번쩍였어요. 엄마 개구리는 아들이 무사히 잘 있는지 걱정되어 진흙탕을 헤치고 시냇가로 달려갔어요. 청개구리야, 거기 있니? 엄마, 여기요. 비가 시원해요. 엄마는 깜짝 놀랐어요. 이 비에 휩쓸려 가면 어떻게 하니? 어서 이리 와. 하지만 청개구리는 웃으며 물살 위를 미끄러지듯 놀았어요. 그날 밤 엄마는 집으로 돌아와 살짝 눈물을 훔쳤어요. 저 애는 언제쯤 철이 들까? 시간이 흘러 봄이 지나고 여름이 왔어요. 시냇가에는 연꽃이 피어나고 매미 소리가 나무 위에서 울려 퍼졌어요. 하지만 엄마 개구리는 점점 기운이 없어졌어요. 병이 들고 만 거예요. 청개구리는 처음엔 별로 신경 쓰지 않았어요. 엄마는 또 괜찮아질 거야. 하지만 어느 날 엄마가 조용히 아들을 불렀어요. 얘야, 이제 엄마는 오래 살지 못할 것 같구나. 엄마, 무슨 말이에요? 청개구리는 깜짝 놀라 눈이 동그래졌어요. 엄마는 생각했어요. 청개구리는 늘 내 말과 반대로 했으니 내가 반대로 말해야 똑바로 말을 듣겠지. 엄마는 힘겹게 미소를 지으며 말했어요. 엄마가 죽거든 시냇가에 묻어다오. 청개구리는 울먹이며 고개를 끄덕였어요. 그날따라 엄마의 목소리는 유난히 부드럽고 슬펐어요. 알겠어요. 꼭 그렇게 할게요. 다음 날 새벽이 밝아올 무렵 엄마 개구리는 조용히 눈을 감았어요. 청개구리는 세상이 무너지는 것 같았어요. 엄마, 일어나세요. 나 잘할게요. 이제 말 잘 들을게요. 하지만 아무리 불러도 대답이 없었어요. 청개구리는 그제야 깨달았어요. 자신이 그동안 얼마나 엄마 속을 썩였는지를요. 청개구리는 눈물을 훔치며 엄마의 마지막 말을 떠올렸어요. 엄마가 죽거든 시냇가에 묻어다오. 그래서 그는 이번엔 처음으로 엄마의 말에 반대로 하지 않기로 결심했어요. 엄마가 바라신 대로 할 거예요. 이번엔 꼭 제대로 할 거예요. 청개구리는 조심스레 엄마를 등에 업고 시냇가로 걸어갔어요. 작은 손으로 흙을 파고 돌을 모으고 엄마를 정성껏 묻어드렸어요. 그리고 울먹이며 말했어요. 엄마, 미안해요. 이제는 다르게 살게요. 엄마 말씀 꼭 들을게요. 그날 밤 하늘에서는 또 비가 내렸어요. 천둥이 멀리서 울리고 시냇물은 점점 불어나기 시작했어요. 청개구리는 바위 위에 올라앉아 엄마의 무덤이 보이지 않게 잠기지 않기를 바라며 하염없이 울었어요. 비야, 제발 멈춰줘요. 엄마가 젖으면 안 돼요. 제발 그만 내려요. 하지만 비는 멈추지 않았어요. 청개구리의 울음소리가 시냇물 소리에 섞여 멀리 퍼져나갔어요. 그때부터였어요. 비가 내리는 날이면 언제나 시냇가 어디선가 청개구리의 울음소리가 들렸답니다. 개굴, 개굴. 엄마, 미안해요. 그 후로 사람들은 이렇게 말했어요. 비 오는 날 개구리가 우는 건 청개구리가 하늘에 간 엄마를 그리워하며 지금도 사과의 노래를 부르는 거래요. 그래서 아이들은 비 오는 날 시냇가를 바라보며 조용히 속삭였어요. 청개구리야, 울지 마. 엄마는 내가 잘하고 있는 걸 알고 계실 거야. 청개구리의 마음은 비처럼 흘러내렸지만 그 속에는 따뜻한 사랑이 있었어요. 때로는 늦게 깨닫더라도 진심은 하늘에 닿는 법이니까요. 이 이야기는 우리에게 말해줍니다. 가장 가까운 사람의 마음을 소홀히 여기지 말라고, 그리고 사랑한다고 말할 수 있을 때 아낌없이 표현하라고요. 해님과 달님. 옛날 아주 먼 옛날 산과 들이 푸르고 바람이 고운 마을에
착하고 부지런한 엄마와 오누이가 살고 있었어요. 엄마는 새벽이 되면 나무를 하러 산으로 올라가고 오누이는 집을 지키며 엄마를 기다렸어요. 아침이면 엄마는 말했어요. 얘들아, 엄마 일 다녀올게. 문 꼭 걸고 낯선 사람은 열어주면 안 된다. 오누이는 고개를 끄덕이며 대답했지요. 네, 알겠어요. 조심히 다녀오세요. 엄마는 등에 나무짐을 지고 손에는 도시락 바구니를 들고 산길을 따라 천천히 걸어 올라갔어요. 산새들은 노래하고 나무 사이로 부드러운 햇살이 내렸어요. 그날도 엄마는 하루 종일 나무를 했지요. 그런데 해가 저물 무렵 숲속길 어귀에 누군가 덩치 큰 그림자를 드리웠어요. 엄마가 돌아서니 커다란 호랑이가 있었어요. 눈은 번쩍, 이빨은 번득였지요. 어디 가오, 아주머니? 예, 집에 가는 길이에요. 호랑이는 슬며시 웃으며 말했어요. 짐이 무겁겠구려. 제가 들어드릴까요? 엄마는 겁이 났지만 조심스레 고개를 끄덕였어요. 그러자 호랑이는 나무짐을 받아 들더니 그 자리에서 꿀꺽 엄마를 삼켜버렸어요. 그 후 호랑이는 엄마의 옷을 입고 머리에 수건을 쓰더니 엄마인 척 집으로 향했어요. 달빛이 산길을 비출 때쯤 호랑이는 오누이의 집 앞에 도착했지요. 문 밖에서 낮고 쉰 목소리가 들렸어요. 얘들아, 엄마다. 문 열어라. 오누이는 잠결에 깜짝 놀라 일어났어요. 엄마 목소리가 이상해요. 엄마, 목이 왜 이렇게 굵어요? 산에서 나무하다가 쉬었단다. 엄마, 손 보여주세요. 문틈으로 내민 건 커다랗고 털이 수북한 발톱 달린 손이었어요. 그 순간 동생은 울먹이며 말했어요. 오빠, 저거 엄마 손 아니야. 호랑이 손이야. 오누이는 재빨리 뒷문으로 달아났어요. 바람이 쌩 불고 어둠이 깊은 산길이었지만 둘은 손을 꼭 잡고 달렸어요. 뒤에서는 호랑이의 무시무시한 발소리가 들렸지요. 얘들아, 거기 서라. 내가 잡아먹어 주마. 오누이는 헐떡이며 산 위로 올라가며 기도했어요. 하늘님, 우리를 살려주세요. 우리는 착하게 살았어요. 제발 도와주세요. 그러자 정말로 하늘에서 밧줄 하나가 내려왔어요. 밝게 빛나는 금빛 밧줄이었어요. 오누이는 그 밧줄을 붙잡고 하늘로 올라갔어요. 조금 뒤 호랑이도 산 꼭대기에 도착했어요. 하늘님, 나도 밧줄 내려주시오. 그러자 하늘은 호랑이에게 썩은 밧줄을 내려주었어요. 호랑이는 이제 나도 올라간다 하며 밧줄을 힘껏 잡아당겼지만 중간쯤 오르자 밧줄이 뚝 끊어졌어요. 호랑이는 그대로 땅으로 떨어졌지요. 번쩍하던 번개, 쿵소리와 함께 산이 흔들렸어요. 그 후로 다시는 호랑이의 모습은 보이지 않았어요. 하늘로 올라온 오누이는 따뜻한 빛 속에서 서로를 꼭 안았어요. 겁 많던 동생도, 울음이 많던 오빠도 그날 이후로는 하늘에서 늘 세상을 지켜보게 되었지요. 하늘님은 오누이에게 다가와 물으셨어요. 너희는 이제 하늘에서 사람들을 비출 것이다. 낮에 밝게 비출래? 아니면 밤에 고요히 비출래? 오빠는 말했어요. 저는 낮에 세상을 밝혀 사람들에게 힘을 주고 싶어요. 그리하여 오빠는 해님이 되었어요. 동생은 부드럽게 웃으며 대답했어요. 저는 밤에 조용히 빛을 비춰 아이들이 편히 잘 수 있게 해주고 싶어요. 그래서 동생은 달님이 되었답니다. 그날 이후로 해님은 밝게 빛을 내며 세상을 지키고 달님은 고요한 밤마다 은빛으로 사람들을 감싸주었어요. 햇빛과 달빛은 서로 닮았지만 늘 번갈아가며 세상의 따뜻함을 전했지요. 오누이는 서로를 지켜주던 마음으로 영원히 하늘에서 반짝이는 빛이 되었답니다. 금도끼, 은도끼. 옛날 아주 깊은 산속 마을에 마음씨 곱고 부지런한 나무꾼이 살았어요. 그는 매일 이른 새벽 새들이 노래하는 소리를 들으며 산으로 올라갔어요. 땀을 뻘뻘 흘리며 나무를 베고 그 나무를 팔아 아픈 어머니를 모시며 살았지요. 나무꾼의 손에는 언제나 오래된 쇠도끼가 들려 있었어요. 손잡이는 닳고 날은 무뎌졌지만 나무꾼에게는 세상 그 무엇보다 소중했어요. 그는 매일 그 도끼를 닦으며 다짐했지요. 오늘도 정직하게 일해야지. 어머니께 따뜻한 밥을 지어드려야 해. 어느 날 나무꾼은 평소보다 깊은 산속으로 들어갔어요. 맑은 바람이 솔솔 불고 나무 사이로 햇살이 반짝였어요. 그는 힘껏 도끼를 휘둘러 나무를 베기 시작했어요. 짤깍, 짤깍 나무와 도끼가 맞부딪히는 소리가 산속에 울려 퍼졌지요. 그런데 갑자기 손에서 도끼가 미끄러졌어요. 도끼는 번쩍이며 바로 앞에 깊은 연못 속으로 빠져버렸어요. 아이고, 내 도끼가. 나무꾼은 깜짝 놀라 물가로 달려갔어요.
하지만 연못은 너무 깊고 검어서 아무것도 보이지 않았어요. 손을 넣어도 닿지 않고 막대기를 넣어도 헛돌기만 했지요. 나무꾼은 그 자리에서 주저앉아 울었어요. 이제 어머니를 어떻게 모시지? 내 유일한 도끼인데. 그는 물가를 바라보며 하염없이 눈물을 흘렸어요. 그때였어요. 연못 가운데에서 반짝이는 빛이 일더니 물결이 천천히 갈라졌어요. 그리고 흰 수염을 길게 늘어뜨린 산신령이 나타났어요. 나무꾼아, 무슨 일로 그리 슬퍼하느냐? 나무꾼은 깜짝 놀라 엎드렸어요. 산신령님, 죄송합니다. 제 도끼를 연못에 빠뜨렸어요. 그 도끼가 없으면 저는 일도 못하고 어머니도 돌볼 수 없어요. 산신령은 고개를 끄덕이더니 연못 속으로 쑥 들어갔어요. 잠시 후 반짝이는 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 나무꾼은 고개를 저었어요. 아닙니다. 제 도끼는 쇠로 된 낡은 도끼예요. 산신령은 다시 물속으로 들어가더니 이번에는 은도끼를 들고 나왔어요. 이 은도끼가 내 도끼냐? 나무꾼은 또 고개를 저었어요. 아닙니다. 제 도끼는 그렇게 반짝이지 않아요. 그러자 산신령은 세 번째로 물속으로 들어가 낡은 쇠도끼를 들고 나왔어요. 이것이 내 도끼냐? 나무꾼의 눈이 반짝였어요. 네, 바로 제 도끼예요. 산신령은 흐뭇하게 웃었어요. 거짓말하지 않는 내 마음이 참 기특하구나. 정직한 자에게는 복이 따르는 법이다. 그리고 금도끼와 은도끼를 함께 내밀었어요. 이것들도 가져가거라. 내 정직한 마음에 대한 보답이니라. 나무꾼은 깜짝 놀라 두 손을 내저었어요. 아닙니다, 신령님. 저는 제 도끼만 있어도 충분합니다. 하지만 산신령은 부드럽게 웃으며 세 자루를 모두 주었어요. 진심으로 욕심이 없는 자에게는 더 큰 복이 오는 법이다. 나무꾼은 고개 숙여 감사 인사를 드렸어요. 잊지 않겠습니다, 산신령님. 그날 이후 나무꾼은 금도끼와 은도끼를 함부로 쓰지 않았어요. 집안 깊은 곳에 조심스레 간직하고 늘 쓰던 낡은 쇠도끼로 변함없이 일을 했지요. 그의 마음에는 산신령의 말처럼 따뜻한 빛이 깃들었어요. 정직하게 일하면 하늘이 도와준다는 믿음이 생겼지요. 며칠 후 이웃에 사는 욕심 많은 나무꾼이 그 이야기를 들었어요. 금도끼와 은도끼를 받았다고. 나도 한번 해봐야지. 그는 다음 날 서둘러 연못으로 갔어요. 그리고 일부러 자기 도끼를 연못 속에 던져 넣었어요. 아이고, 내 도끼가 빠졌네. 그는 크게 소리치며 울기 시작했지요. 잠시 후 산신령이 또 나타났어요. 나무꾼아, 왜 우느냐? 산신령님, 제 도끼가 빠졌습니다. 찾아주십시오. 산신령은 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 욕심꾸러기는 기다렸다는 듯 대답했어요. 네, 맞습니다. 제 도끼예요. 그 순간 산신령의 눈빛이 차가워졌어요. 거짓을 말하는 자에게는 아무것도 줄 수 없느니라. 말이 끝나자 금도끼는 번쩍이며 사라졌어요. 그리고 연못에서는 물보라가 일었어요. 욕심꾸러기는 깜짝 놀라 도망치려다 발을 헛디뎌 물가에 넘어졌지요. 그는 물에 젖은 채로 후회했어요. 아이고, 괜히 욕심 부렸네. 그냥 내 도끼만 건질걸. 하지만 산신령은 다시 나타나지 않았어요. 욕심꾸러기는 결국 도끼 하나도 얻지 못하고 돌아갔답니다. 그 후로 마을 사람들은 나무꾼의 이야기를 두고두고 전했어요. 정직한 사람은 하늘이 돕는다더니 그 말이 참이구나. 아이들은 나무꾼을 본받겠다고 약속했고 어른들은 욕심을 부리지 말자고 서로 다짐했어요. 나무꾼은 예나 지금이나 변함없이 살았어요. 그의 마음속에는 언제나 잔잔한 연못처럼 고요한 평화가 있었어요. 그가 베는 나무마다 향기가 났고 그가 닦는 도끼날마다 따뜻한 햇살이 반짝였어요. 사람들은 아이들에게 이렇게 말했답니다. 거짓과 욕심은 결국 자신을 해치지만 정직한 마음은 세상 어떤 금보다 귀하단다. 너희도 나무꾼처럼 솔직하고 착한 마음으로 살아가렴. 이 이야기는 정직의 소중함을 알려줍니다. 남을 속여 얻는 것은 결국 사라지지만 진실한 마음은 언제나 복을 불러온답니다. 작은 일에도 바른 마음을 잃지 않는 것. 그것이 진짜 금보다 빛나는 보물이랍니다. 토끼와 거북이. 옛날 옛적 햇살이 가득 내리쬐는 숲속에 다양한 동물들이 사이좋게 살고 있었습니다. 그 중에서도 가장 빠르다고 소문난 토끼와 느릿느릿하지만 늘 꿋꿋한 거북이가 있었지요. 토끼는 언제나 가볍게 숲을 뛰어다니며 다른 동물들에게 자랑을 했습니다. 반면 거북이는 말이 많지 않았고 천천히 걷지만 늘 포기하지 않고 자기 길을 걸어갔습니다. 봐!
내가 숲을 3바퀴나 뛰었는데도 숨 하나 안 차. 누가 나보다 빠를 수 있겠어? 빠르다고 해서 늘 이기는 건 아니야. 꾸준히 가는 것도 중요하지. 토끼는 거북이의 말에 귀 기울이지 않았습니다. 오히려 우쭐한 마음이 더 커졌지요. 며칠 뒤 숲속 동물들이 모두 모인 자리에서 토끼는 다시 목소리를 높였습니다. 얘들아, 내가 얼마나 빠른지 직접 보여줄까? 누구든 나랑 달리기 시합을 하자. 그렇다면 내가 해보마. 느리지만 끝까지 달려보는 게 더 의미 있을 거야. 어머, 거북이가 정말 괜찮을까? 하지만 용기가 대단하네. 그리하여 숲속에 큰 경주가 열리게 되었습니다. 푸른 나무들이 바람에 흔들리고 작은 새들도 나뭇가지에 앉아 시합을 구경하려 했지요. 출발선에는 토끼와 거북이가 나란히 섰습니다. 동물들의 눈빛은 설렘과 호기심으로 반짝였습니다. 준비됐지? 하나, 둘, 셋, 출발! 호각 소리와 함께 토끼는 화살처럼 튀어나갔습니다. 거북이는 몸을 낮추고 천천히 발을 내디뎠지요. 순식간에 토끼는 멀리 달려가 버렸고 거북이는 아직 출발선에서 조금 떨어진 곳을 힘겹게 기어가고 있었습니다. 거북이는 아직 저기 있네. 이런 상대라면 나 혼자 놀아도 이길 수 있겠어. 토끼는 신나게 달리다가 커다란 나무 그늘 아래 푸른 풀밭을 발견했습니다. 바람은 시원하게 불어오고 새들은 즐겁게 노래했습니다. 토끼는 잠깐 누워도 거북이가 따라오지 못할 거라 생각하며 눈을 감았습니다. 곧 포근한 잠에 빠져들었지요. 나는 빠르진 않지만 멈추지 않고 갈 거야. 한 발, 또 한 발, 끝까지 가는 게 중요하지. 거북이는 이마에 땀이 송골송골 맺혔지만 포기하지 않았습니다. 바람이 불어도 다리가 무거워도 그는 묵묵히 앞으로 나아갔습니다. 숲속 동물들도 놀라며 속삭였지요. 저렇게 천천히 가는데도 멈추지 않는구나. 시간이 흘러 거북이는 마침내 결승선에 가까워졌습니다. 그제야 토끼는 눈을 비비며 잠에서 깨어났습니다. 아, 큰일 났다. 빨리 달려야 해. 토끼는 번개처럼 달려왔지만 거북이는 이미 마지막 발걸음을 내디디며 결승선을 통과했습니다. 순간 숲속에는 환호성이 울려 퍼졌습니다. 거북이가 이겼다. 거북이가 먼저 들어왔다. 내가 거북이에게 지다니 자만한 게 잘못이었어. 토끼야, 내가 잠을 자지 않았다면 이겼을 거야. 하지만 나는 멈추지 않고 끝까지 갔단다. 중요한 건 포기하지 않는 마음이야. 그날 이후 토끼는 스스로를 돌아보며 겸손을 배웠고 거북이는 숲속 친구들의 존경을 받게 되었습니다. 토끼와 거북이의 경주를 지켜본 친구들은 빠르든 느리든 중요한 건 남과 비교하지 않고 자신이 세운 길을 끝까지 걸어가는 꾸준한 마음이라는 것을 배웠답니다. 전래동화 요술 항아리. 옛날 옛적 깊은 산골짜기에 작은 초가집 하나가 있었습니다. 그곳에는 가난하지만 마음씨 착한 나무꾼 부부가 살고 있었지요. 남편은 날마다 산에 올라 땔감을 하고 아내는 밭을 일구며 살림을 이어갔습니다. 비록 먹을 것은 늘 모자라고 옷은 해지고 낡았지만 두 사람은 서로를 아끼며 언제나 따뜻한 미소를 나누었습니다. 어느 날 남편은 무거운 나무짐을 지고 산을 오르내리며 숨을 헐떡였습니다. 애구구 이렇게 나무를 해도 하루벌이가 시원찮구나. 그래도 내일은 더 힘내야지. 그 순간 바위 옆에서 희미하게 반짝이는 무언가가 눈에 들어왔습니다. 가까이 다가가 보니 오래되고 낡은 항아리 하나가 놓여 있었습니다. 겉모습은 평범했지만 이상하게도 환한 빛이 살짝 새어나오고 있었습니다. 남편은 고개를 갸웃거리며 항아리를 들어 올렸습니다. 이런 항아리가 왜 산속에 있지? 집에 가져가면 물이라도 담아 쓸 수 있겠군. 그렇게 남편은 항아리를 집으로 가져갔습니다. 집에 들어서자마자 놀라운 일이 벌어졌습니다. 항아리 안에서 반짝이는 동전이 한 움큼 쏟아져 나온 것이었습니다. 어머나, 여보, 이게 다 뭐예요? 나도 모르겠어. 그냥 항아리를 들고 왔을 뿐인데. 부부는 서로 눈을 크게 뜨고 두 손을 꼭 잡은 채 믿을 수 없다는 듯 항아리를 바라보았습니다. 그날 밤 부부는 조심스레 항아리에 사과 하나를 넣어보았습니다. 그러자 톡 소리와 함께 똑같은 사과가 항아리에서 튀어나왔습니다. 정말 똑같은 사과예요. 이건 요술 항아리인가 봐요. 그렇다면 쌀을 넣어봅시다. 쌀 한 줌을 넣자 어느새 쌀이 두 줌으로 불어났습니다. 부부는 기쁨에 겨워 서로를 끌어안았습니다. 그 뒤로 부부는 항아리를 꼭 필요한 데에만 쓰며 살림을 조금씩 나아지게 했습니다. 항아리 덕분에 집안 곳간은 차츰 차고 따뜻한 밥 냄새가 늘 풍겨나왔습니다.
부부는 이 복은 감사히 쓰되 절대로 욕심을 부리지 말자 하고 다짐했습니다. 한편 이웃 마을에는 욕심 많고 성질 고약한 부자가 살고 있었습니다. 부자는 남의 집을 기웃거리며 부부의 집 살림이 하루가 다르게 나아지는 것을 보고 의심을 품었습니다. 분명히 뭔가 비밀이 있군. 내가 반드시 알아내서 내 것이 되게 하리라. 결국 부자는 몰래 숨어들어 항아리에서 사과와 쌀이 늘어나는 모습을 엿보고 말았습니다. 부자는 눈이 번쩍 뜨이며 속으로 외쳤습니다. 허호, 이게 바로 더 큰 부자가 될 수 있는 비밀이로군. 그는 한밤중에 항아리를 빼앗아 자기 집으로 가져가 버렸습니다. 부자는 항아리에 금덩이를 넣었습니다. 그러자 똑같은 금덩이가 튀어나왔습니다. 좋아, 이번엔 더 큰 걸 넣어보자. 부자는 보물, 비단 옷, 맛있는 음식들을 마구 항아리에 넣으며 탐욕을 멈추지 않았습니다. 항아리 속에서는 끝없이 같은 물건들이 쏟아져 나왔습니다. 그러던 어느 날 부자에게 호기심이 발동했습니다. 안에 도대체 뭐가 있길래 이렇게 나오지? 직접 들여다보면 알 수 있겠지. 부자가 고개를 항아리 속에 깊이 들이밀자 갑자기 강한 힘이 그를 끌어당겼습니다. 소리를 지를 새도 없이 부자는 항아리 속으로 쑥 빨려 들어가 버렸습니다. 그리고 다시는 나오지 못했습니다. 그 뒤로 착한 부부는 욕심의 무서움을 똑똑히 알게 되었습니다. 부부는 항아리를 마을 사람들과 함께 나누었으며 모두가 함께 풍족하게 살았습니다. 배고픈 아이들에게는 밥을 나누어 주고 옷이 없는 이웃에게는 새 옷을 나누어 주었지요. 마을 사람들은 욕심은 화를 부르고 나눔은 복을 부른다 라고 한 목소리로 말했습니다. 그리하여 그 마을은 오래도록 따뜻하고 행복한 곳으로 남게 되었습니다. 집신 장수와 남학신 장수. 옛날 푸른 들과 낮은 산이 감싼 조용한 마을에 어머니와 두 아들이 살고 있었습니다. 형은 햇볕에 잘 말린 집신을, 동생은 단단한 나무를 다듬어 만든 남학신을 팔았지요. 아침마다 초가 지붕 위에서 닭이 울면 형제는 장터로 갈채비를 했습니다. 오늘도 서로 도우며 다녀오너라. 사람들의 발을 편안하게 한다는 마음으로. 예, 어머니. 오늘 해가 쨍쨍하니 제 집신 날이겠네요. 맑으면 남학씨는 덜 찾을 텐데요. 그래도 힘내보겠습니다. 그날 장터는 햇살이 반짝였고 먼지 냄새가 났습니다. 집신 가게 앞엔 손님이 줄을 섰고 남학신 가게 앞엔 바람만 드나들었지요. 모내기철이라 발이 후끈해요. 가볍고 시원한 집신 한 켤레요. 발볼 넓게 엮은 집신이 여기 있습니다. 집신 신고 가볍게 걸으세요. 형은 환하게 웃었지만 동생은 빈자리를 쓰다듬으며 조용히 땀을 닦았습니다. 맑은 날엔 역시 집신이구나. 내 물건은 언제 빛을 보려나. 해가 기울어 형제는 집으로 돌아왔습니다. 형은 묵직한 돈주머니를 집으로 가져왔고 동생의 주머니는 가벼웠습니다. 수고했다. 오늘은 하늘이 너를 도왔구나, 첫째야. 네, 그런데 동생 장사는 영 아니었어요. 제 마음이 다 무거웠습니다. 괜찮아요. 내일 또 팔면 되지요. 뭐. 그날 밤 창호지에 비친 달빛이 고요했습니다. 그런데 멀리서 천둥이 울리더니 새벽녘부터 비가 굵게 내리기 시작했습니다. 비 오는 날도 누군가에겐 복이지. 마음을 가라앉히고 나가 보자꾸나. 장터에는 빗방울이 쉴 새 없이 떨어졌습니다. 미끄러운 지느길을 오가던 사람들은 발을 단단히 보호할 신을 찾았지요. 젖어도 끄떡없는 신 없을까요? 비 오면 버선이 다 젖어서요. 여기요. 도톰한 밑창의 남학신입니다. 물에 젖어도 단단하고 발등이 편합니다. 순식간에 동생의 가게가 북적였습니다. 반면 형의 집신은 물을 먹어 축 늘어졌지요. 오늘은 내 집신이 설 자리가 없구나. 해질 무렵 집으로 돌아오니 이번엔 동생의 주머니가 묵직했습니다. 형은 빗물을 털며 슬며시 웃어 보였지요. 비 오는 날은 내가 최고다. 손님들이 발이 살았다고 고마워하더라. 어제 형이 그랬던 것처럼 오늘은 내가 그 말을 들었지. 기분이 참 이상하다. 얘들아, 잘 들어보렴. 하늘은 맑기도 흐리기도 비 오기도 한다. 맑은 날엔 집신이 사람을 돕고 비 오는 날엔 남학신이 사람을 돕는단다. 집신과 남학신 둘 다 소중하다는 의미야. 그렇다면 우리 함께하면 어떨까요? 어떻게요? 장터에 형제네 신발 가게를 차리는 거예요. 간판엔 이렇게 쓰는 거예요. 맑으면 집신, 비 오면 남학신. 형제가 여러분의 발을 지켜드립니다. 날씨를 탓할 게 아니라 날씨에 맞춰 서로를 빛내주는 거죠. 좋다. 또 하나, 손님들이 헷갈리지 않게 비 예보가 있으면 아침부터 남학신을 앞줄에, 날이 맑다 하면 집신을 앞줄에 두거라.
서로의 물건을 대신 권해주는 것도 잊지 말고. 그래요. 맑은 날엔 제가 집신의 장점을 크게 외칠게요. 가볍고 통풍이 잘 돼요. 비 오는 날엔 형이 제 가게에서 말해주세요. 미끄럼 걱정 덜어요. 다음 날 형제는 나무로 작은 진열대를 만들고 황토색 천으로 깔끔하게 덮었습니다. 먹으로 쓴 선명한 간판도 달았습니다. 오, 형제네가 한 식구가 됐구먼. 오늘은 햇살이 좋으니 집신 하나 부탁해요. 비 오면 다시 올게요. 남학신이 필요할 테니. 네, 발 모양에 맞춰 고르세요. 비 오는 날엔 우리 동생 남학신이 든든합니다. 맑은 날엔 형이 집신이 최고예요. 가볍고 시원하죠. 사람들은 형제의 마음 씀씀이에 감동했고 날씨가 어떻든 형제의 가게를 먼저 찾았습니다. 서로의 강점을 칭찬해주는 목소리는 장터를 찾는 사람들의 마음을 더 따뜻하게 만들었지요. 햇살이 반가운 날이면 큰애가 화나고 비가 고마운 날이면 작은애가 화나니 이 어미 마음은 날마다 기쁠 수밖에. 그날 이후 하늘이 맑으면 집신이 바스락 웃었고 하늘이 울면 남학신이 단단히 걸음을 받쳐주었습니다. 형제는 날씨를 걱정하는 대신 서로의 날을 축하했고 장터에는 웃음이 많아졌지요. 아우야, 오늘은 내 날이구나. 많이 팔아. 내일은 형의 날이 올 거야. 내가 크게 외쳐줄게. 사람의 삶도 하늘과 같습니다. 맑은 날과 비 오는 날이 번갈아 오지요. 중요한 건 어느 날이 오든 서로를 북돋아 함께 걷는 마음입니다. 그리고 그 마음으로 만든 신을 신은 사람들의 발걸음은 오늘도 포근하고 단단하답니다. 검은 소와 누런 소. 옛날 조선시대 백성들의 존경을 한몸에 받던 황희 정승이 있었어요. 그는 언제나 남의 말을 끝까지 들어주었고 작은 일에서도 큰 가르침을 찾을 줄 아는 지혜로운 분이었지요. 어느 봄날 정승은 고향 마을을 둘러보며 천천히 걸음을 옮기고 있었어요. 따뜻한 햇살이 들판 가득 내리고 멀리서 소의 울음소리와 쟁기 끄는 소리가 들려왔지요. 그곳에서는 한 농부가 두 마리의 소와 함께 밭을 갈고 있었어요. 한 마리는 황금빛 털이 반짝이는 누런 소, 다른 한 마리는 밤처럼 진한 빛깔의 검은 소였답니다. 두 소는 나란히 서서 밭을 갈고 있었지만 땀 흘리는 모습은 조금 달랐지요. 농부여, 저기 두 소가 함께 밭을 가는구나. 보아하니 참으로 부지런해 보이는데 어느 소가 일을 더 잘하느냐. 갑작스러운 물음에 농부는 당황한 듯 잠시 눈을 굴리며 두 소를 번갈아 보았어요. 검은 소는 힘차게 흙을 파헤치고 있었고 누런 소는 조금 느려 보이지만 꾸준히 발을 옮기고 있었지요. 허헉, 정승 어른께 솔직히 말씀드려야 하나. 검은 소도 열심히 하지만 사실은 누런 소가 더 성실하지. 하지만 검은 소가 듣는다면 기분이 상하지 않을까? 농부는 한참 망설이다가 조심스레 황희 정승 가까이 다가갔어요. 그리고는 다른 소가 듣지 못하도록 목소리를 낮추어 속삭였지요. 정승 어르신, 사실은 누런 소가 더 꾸준하고 일을 잘합니다. 허나 검은 소가 혹여 제 말을 알아듣고 서운해하면 어쩌나 싶어 감히 큰 소리로는 말씀드리지 못하겠습니다. 황희 정승은 순간 놀란 듯 눈을 크게 떴어요. 소는 말 못하는 짐승인데도 농부가 이렇게까지 마음을 헤아리고 있다는 사실에 감동이 밀려왔지요. 옳다. 짐승이라도 함께 땀 흘리며 살아가는데 한쪽만 칭찬하고 다른 쪽은 외면한다면 그 마음이 다칠 수 있지. 그대의 마음 씀씀이가 참으로 귀하고도 깊구나. 농부는 부끄러웠지만 따뜻한 웃음을 지었고 소 두 마리는 여전히 묵묵히 밭을 갈아 나갔어요. 마치 서로의 고생을 알고 있다는 듯 발걸음이 조금 더 가지런해진 듯 보였지요. 그날 이후 황희정승은 백성의 작은 말에도 더욱 귀를 기울였다고 해요. 농부의 따뜻한 배려심이 오랫동안 마음에 남았던 것이지요. 사람의 크고 작은 말 속에도 뜻이 있고 겉으로 보이지 않는 정성 속에 진정한 지혜가 숨어 있구나. 나는 이 마음을 잊지 않고 나라 일을 돌보리라. 겉으로 드러나는 힘이나 빠름보다 서로를 배려하는 따뜻한 마음과 꾸준함이 더 큰 힘이 된답니다. 작은 배려가 큰 사랑으로 자라나듯 우리도 누군가의 마음을 헤아리는 사람이 되면 좋겠습니다. 청개구리. 옛날 아주 오랜 옛날 깊은 산속 맑은 시냇가에 작고 귀여운 청개구리 한 마리가 살았어요. 청개구리는 초록빛 피부에 반짝이는 눈을 가지고 있었지요. 그런데 이 청개구리는 참 유별났어요. 다른 개구리들이 한쪽으로 가면 꼭 반대쪽으로 뛰어가고 모두가 노래 부를 때면 혼자 입을 다물었어요. 청개구리야, 그만 좀 거꾸로 하지 않겠니?
엄마 개구리는 늘 걱정스런 목소리로 말했어요. 하지만 청개구리는 장난스럽게 웃으며 대답했어요. 왜요? 다르게 하는 게 재밌잖아요. 엄마는 한숨을 쉬었어요. 얘야, 세상은 다 이유가 있단다. 남들이 오른쪽으로 가는 데엔 그만한 까닭이 있는 법이지. 하지만 청개구리는 귀를 막으며 노래했어요. 개굴개굴, 나는 내 맘대로 할래요. 그날 이후로 청개구리는 늘 엄마의 말과 반대로 했어요. 엄마가 산으로 가지 마라 하면 산으로 가고 시냇가에서 놀지 마라 하면 반짝이는 물가로 첨벙 뛰어들었지요. 어느 날 폭우가 내리던 밤이었어요. 천둥이 쿵쿵 울리고 번개가 번쩍였어요. 엄마 개구리는 아들이 무사히 잘 있는지 걱정되어 진흙탕을 헤치고 시냇가로 달려갔어요. 청개구리야, 거기 있니? 엄마, 여기요. 비가 시원해요. 엄마는 깜짝 놀랐어요. 이 비에 휩쓸려가면 어떻게 하니? 어서 이리 와. 하지만 청개구리는 웃으며 물살 위를 미끄러지듯 놀았어요. 그날 밤 엄마는 집으로 돌아와 살짝 눈물을 훔쳤어요. 저 애는 언제쯤 철이 들까? 시간이 흘러 봄이 지나고 여름이 왔어요. 시냇가에는 연꽃이 피어나고 매미 소리가 나무 위에서 울려 퍼졌어요. 하지만 엄마 개구리는 점점 기운이 없어졌어요. 병이 들고 만 거예요. 청개구리는 처음엔 별로 신경 쓰지 않았어요. 엄마는 또 괜찮아질 거야. 하지만 어느 날 엄마가 조용히 아들을 불렀어요. 얘야, 이제 엄마는 오래 살지 못할 것 같구나. 엄마, 무슨 말이에요? 청개구리는 깜짝 놀라 눈이 동그래졌어요. 엄마는 생각했어요. 청개구리는 늘 내 말과 반대로 했으니 내가 반대로 말해야 똑바로 말을 듣겠지. 엄마는 힘겹게 미소를 지으며 말했어요. 엄마가 죽거든 시냇가에 묻어다오. 청개구리는 울먹이며 고개를 끄덕였어요. 그날따라 엄마의 목소리는 유난히 부드럽고 슬펐어요. 알겠어요. 꼭 그렇게 할게요. 다음 날 새벽이 밝아올 무렵 엄마 개구리는 조용히 눈을 감았어요. 청개구리는 세상이 무너지는 것 같았어요. 엄마, 일어나세요. 나 잘할게요. 이제 말 잘 들을게요. 하지만 아무리 불러도 대답이 없었어요. 청개구리는 그제야 깨달았어요. 자신이 그동안 얼마나 엄마 속을 썩였는지를요. 청개구리는 눈물을 훔치며 엄마의 마지막 말을 떠올렸어요. 엄마가 죽거든 시냇가에 묻어다오. 그래서 그는 이번엔 처음으로 엄마의 말에 반대로 하지 않기로 결심했어요. 엄마가 바라신 대로 할 거예요. 이번엔 꼭 제대로 할 거예요. 청개구리는 조심스레 엄마를 등에 업고 시냇가로 걸어갔어요. 작은 손으로 흙을 파고 돌을 모으고 엄마를 정성껏 묻어드렸어요. 그리고 울먹이며 말했어요. 엄마, 미안해요. 이제는 다르게 살게요. 엄마 말씀 꼭 들을게요. 그날 밤 하늘에서는 또 비가 내렸어요. 천둥이 멀리서 울리고 시냇물은 점점 불어나기 시작했어요. 청개구리는 바위 위에 올라앉아 엄마의 무덤이 보이지 않게 잠기지 않기를 바라며 하염없이 울었어요. 비야, 제발 멈춰줘요. 엄마가 젖으면 안 돼요. 제발 그만 내려요. 하지만 비는 멈추지 않았어요. 청개구리의 울음소리가 시냇물 소리에 섞여 멀리 퍼져나갔어요. 그때부터였어요. 비가 내리는 날이면 언제나 시냇가 어디선가 청개구리의 울음소리가 들렸답니다. 개굴, 개굴. 엄마, 미안해요. 그 후로 사람들은 이렇게 말했어요. 비 오는 날 개구리가 우는 건 청개구리가 하늘에 간 엄마를 그리워하며 지금도 사과의 노래를 부르는 거래요. 그래서 아이들은 비 오는 날 시냇가를 바라보며 조용히 속삭였어요. 청개구리야, 울지 마. 엄마는 내가 잘하고 있는 걸 알고 계실 거야. 청개구리의 마음은 비처럼 흘러내렸지만 그 속에는 따뜻한 사랑이 있었어요. 때로는 늦게 깨닫더라도 진심은 하늘에 닿는 법이니까요. 이 이야기는 우리에게 말해줍니다. 가장 가까운 사람의 마음을 소홀히 여기지 말라고, 그리고 사랑한다고 말할 수 있을 때 아낌없이 표현하라고요. 해님과 달님. 옛날, 아주 먼 옛날, 산과 들이 푸르고 바람이 고운 마을에 착하고 부지런한 엄마와 오누이가 살고 있었어요. 엄마는 새벽이 되면 나무를 하러 산으로 올라가고 오누이는 집을 지키며 엄마를 기다렸어요. 아침이면 엄마는 말했어요. 얘들아, 엄마 일 다녀올게. 문 꼭 걸고 낯선 사람은 열어주면 안 된다. 오누이는 고개를 끄덕이며 대답했지요. 네, 알겠어요. 조심히 다녀오세요. 엄마는 등에 나무짐을 지고 손에는 도시락 바구니를 들고 산길을 따라 천천히 걸어 올라갔어요. 산새들은 노래하고
나무 사이로 부드러운 햇살이 내렸어요. 그날도 엄마는 하루 종일 나무를 했지요. 그런데 해가 저물 무렵 숲속길 어귀에 누군가 덩치 큰 그림자를 드리웠어요. 엄마가 돌아서니 커다란 호랑이가 있었어요. 눈은 번쩍, 이빨은 번득였지요. 어디 가오, 아주머니? 예, 집에 가는 길이에요. 호랑이는 슬며시 웃으며 말했어요. 짐이 무겁겠구려. 제가 들어드릴까요? 엄마는 겁이 났지만 조심스레 고개를 끄덕였어요. 그러자 호랑이는 나무짐을 받아 들더니 그 자리에서 꿀꺽 엄마를 삼켜버렸어요. 그 후 호랑이는 엄마의 옷을 입고 머리에 수건을 쓰더니 엄마인 척 집으로 향했어요. 달빛이 산길을 비출 때쯤 호랑이는 오누이의 집 앞에 도착했지요. 문 밖에서 낮고 쉰 목소리가 들렸어요. 얘들아, 엄마다. 문 열어라. 오누이는 잠결에 깜짝 놀라 일어났어요. 엄마 목소리가 이상해요. 엄마, 목이 왜 이렇게 굵어요? 산에서 나무하다가 쉬었단다. 엄마, 손 보여주세요. 문틈으로 내민 건 커다랗고 털이 수북한 발톱 달린 손이었어요. 그 순간 동생은 울먹이며 말했어요. 오빠, 저거 엄마 손 아니야. 호랑이 손이야. 오누이는 재빨리 뒷문으로 달아났어요. 바람이 쌩 불고 어둠이 깊은 산길이었지만 둘은 손을 꼭 잡고 달렸어요. 뒤에서는 호랑이의 무시무시한 발소리가 들렸지요. 얘들아, 거기 서라. 내가 잡아먹어 주마. 오누이는 헐떡이며 산 위로 올라가며 기도했어요. 하늘님, 우리를 살려주세요. 우리는 착하게 살았어요. 제발 도와주세요. 그러자 정말로 하늘에서 밧줄 하나가 내려왔어요. 밝게 빛나는 금빛 밧줄이었어요. 오누이는 그 밧줄을 붙잡고 하늘로 올라갔어요. 조금 뒤 호랑이도 산 꼭대기에 도착했어요. 하늘님, 나도 밧줄 내려주시오. 그러자 하늘은 호랑이에게 썩은 밧줄을 내려주었어요. 호랑이는 이제 나도 올라간다 하며 밧줄을 힘껏 잡아당겼지만 중간쯤 오르자 밧줄이 뚝 끊어졌어요. 호랑이는 그대로 땅으로 떨어졌지요. 번쩍하던 번개, 쿵소리와 함께 산이 흔들렸어요. 그 후로 다시는 호랑이의 모습은 보이지 않았어요. 하늘로 올라온 오누이는 따뜻한 빛 속에서 서로를 꼭 안았어요. 겁 많던 동생도, 울음이 많던 오빠도 그날 이후로는 하늘에서 늘 세상을 지켜보게 되었지요. 하늘님은 오누이에게 다가와 물으셨어요. 너희는 이제 하늘에서 사람들을 비출 것이다. 낮에 밝게 비출래? 아니면 밤에 고요히 비출래? 오빠는 말했어요. 저는 낮에 세상을 밝혀 사람들에게 힘을 주고 싶어요. 그리하여 오빠는 해님이 되었어요. 동생은 부드럽게 웃으며 대답했어요. 저는 밤에 조용히 빛을 비춰 아이들이 편히 잘 수 있게 해주고 싶어요. 그래서 동생은 달님이 되었답니다. 그날 이후로 해님은 밝게 빛을 내며 세상을 지키고 달님은 고요한 밤마다 은빛으로 사람들을 감싸주었어요. 햇빛과 달빛은 서로 닮았지만 늘 번갈아가며 세상의 따뜻함을 전했지요. 오누이는 서로를 지켜주던 마음으로 영원히 하늘에서 반짝이는 빛이 되었답니다. 금도끼 은도끼. 옛날 아주 깊은 산속 마을에 마음씨 곱고 부지런한 나무꾼이 살았어요. 그는 매일 이른 새벽 새들이 노래하는 소리를 들으며 산으로 올라갔어요. 땀을 뻘뻘 흘리며 나무를 베고 그 나무를 팔아 아픈 어머니를 모시며 살았지요. 나무꾼의 손에는 언제나 오래된 쇠도끼가 들려 있었어요. 손잡이는 닳고 날은 무뎌졌지만 나무꾼에게는 세상 그 무엇보다 소중했어요. 그는 매일 그 도끼를 닦으며 다짐했지요. 오늘도 정직하게 일해야지. 어머니께 따뜻한 밥을 지어드려야 해. 어느 날 나무꾼은 평소보다 깊은 산속으로 들어갔어요. 맑은 바람이 솔솔 불고 나무 사이로 햇살이 반짝였어요. 그는 힘껏 도끼를 휘둘러 나무를 베기 시작했어요. 짤깍, 짤깍 나무와 도끼가 맞부딪히는 소리가 산속에 울려 퍼졌지요. 그런데 갑자기 손에서 도끼가 미끄러졌어요. 도끼는 번쩍이며 바로 앞에 깊은 연못 속으로 빠져버렸어요. 아이고, 내 도끼가. 나무꾼은 깜짝 놀라 물가로 달려갔어요. 하지만 연못은 너무 깊고 검어서 아무것도 보이지 않았어요. 손을 넣어도 닿지 않고 막대기를 넣어도 헛돌기만 했지요. 나무꾼은 그 자리에서 주저앉아 울었어요. 이제 어머니를 어떻게 모시지? 내 유일한 도끼인데. 그는 물가를 바라보며 하염없이 눈물을 흘렸어요. 그때였어요. 연못 가운데에서 반짝이는 빛이 일더니 물결이 천천히 갈라졌어요. 그리고 흰 수염을 길게 늘어뜨린 산신령이 나타났어요. 나무꾼아, 무슨 일로 그리 슬퍼하느냐?
나무꾼은 깜짝 놀라 엎드렸어요. 산신령님, 죄송합니다. 제 도끼를 연못에 빠뜨렸어요. 그 도끼가 없으면 저는 일도 못하고 어머니도 돌볼 수 없어요. 산신령은 고개를 끄덕이더니 연못 속으로 쑥 들어갔어요. 잠시 후 반짝이는 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 나무꾼은 고개를 저었어요. 아닙니다. 제 도끼는 쇠로 된 낡은 도끼예요. 산신령은 다시 물속으로 들어가더니 이번에는 은도끼를 들고 나왔어요. 이 은도끼가 내 도끼냐? 나무꾼은 또 고개를 저었어요. 아닙니다. 제 도끼는 그렇게 반짝이지 않아요. 그러자 산신령은 세 번째로 물속으로 들어가 낡은 쇠도끼를 들고 나왔어요. 이것이 내 도끼냐? 나무꾼의 눈이 반짝였어요. 네, 바로 제 도끼예요. 산신령은 흐뭇하게 웃었어요. 거짓말하지 않는 내 마음이 참 기특하구나. 정직한 자에게는 복이 따르는 법이다. 그리고 금도끼와 은도끼를 함께 내밀었어요. 이것들도 가져가거라. 내 정직한 마음에 대한 보답이니라. 나무꾼은 깜짝 놀라 두 손을 내저었어요. 아닙니다, 신령님. 저는 제 도끼만 있어도 충분합니다. 하지만 산신령은 부드럽게 웃으며 세 자루를 모두 주었어요. 진심으로 욕심이 없는 자에게는 더 큰 복이 오는 법이다. 나무꾼은 고개 숙여 감사 인사를 드렸어요. 잊지 않겠습니다, 산신령님. 그날 이후 나무꾼은 금도끼와 은도끼를 함부로 쓰지 않았어요. 집안 깊은 곳에 조심스레 간직하고 늘 쓰던 낡은 쇠도끼로 변함없이 일을 했지요. 그의 마음에는 산신령의 말처럼 따뜻한 빛이 깃들었어요. 정직하게 일하면 하늘이 도와준다는 믿음이 생겼지요. 며칠 후 이웃에 사는 욕심 많은 나무꾼이 그 이야기를 들었어요. 금도끼와 은도끼를 받았다고. 나도 한번 해봐야지. 그는 다음날 서둘러 연못으로 갔어요. 그리고 일부러 자기 도끼를 연못 속에 던져 넣었어요. 아이고, 내 도끼가 빠졌네. 그는 크게 소리치며 울기 시작했지요. 잠시 후 산신령이 또 나타났어요. 나무꾼아, 왜 우느냐? 산신령님, 제 도끼가 빠졌습니다. 찾아주십시오. 산신령은 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 욕심꾸러기는 기다렸다는 듯 대답했어요. 네, 맞습니다. 제 도끼예요. 그 순간 산신령의 눈빛이 차가워졌어요. 거짓을 말하는 자에게는 아무것도 줄 수 없느니라. 말이 끝나자 금도끼는 번쩍이며 사라졌어요. 그리고 연못에서는 물보라가 일었어요. 욕심꾸러기는 깜짝 놀라 도망치려다 발을 헛디뎌 물가에 넘어졌지요. 그는 물에 젖은 채로 후회했어요. 아이고, 괜히 욕심 부렸네. 그냥 내 도끼만 건질걸. 하지만 산신령은 다시 나타나지 않았어요. 욕심꾸러기는 결국 도끼 하나도 얻지 못하고 돌아갔답니다. 그 후로 마을 사람들은 나무꾼의 이야기를 두고두고 전했어요. 정직한 사람은 하늘이 돕는다더니 그 말이 참이구나. 아이들은 나무꾼을 본받겠다고 약속했고 어른들은 욕심을 부리지 말자고 서로 다짐했어요. 나무꾼은 예나 지금이나 변함없이 살았어요. 그의 마음속에는 언제나 잔잔한 연못처럼 고요한 평화가 있었어요. 그가 베는 나무마다 향기가 났고 그가 닦는 도끼날마다 따뜻한 햇살이 반짝였어요. 사람들은 아이들에게 이렇게 말했답니다. 거짓과 욕심은 결국 자신을 해치지만 정직한 마음은 세상 어떤 금보다 귀하단다. 너희도 나무꾼처럼 솔직하고 착한 마음으로 살아가렴. 이 이야기는 정직의 소중함을 알려줍니다. 남을 속여 얻는 것은 결국 사라지지만 진실한 마음은 언제나 복을 불러온답니다. 작은 일에도 바른 마음을 잃지 않는 것. 그것이 진짜 금보다 빛나는 보물이랍니다. 토끼와 거북이. 옛날 옛적 햇살이 가득 내리쬐는 숲속에 다양한 동물들이 사이좋게 살고 있었습니다. 그 중에서도 가장 빠르다고 소문난 토끼와 느릿느릿하지만 늘 꿋꿋한 거북이가 있었지요. 토끼는 언제나 가볍게 숲을 뛰어다니며 다른 동물들에게 자랑을 했습니다. 반면 거북이는 말이 많지 않았고 천천히 걷지만 늘 포기하지 않고 자기 길을 걸어갔습니다. 봐, 내가 숲을 3바퀴나 뛰었는데도 숨 하나 안 차. 누가 나보다 빠를 수 있겠어? 빠르다고 해서 늘 이기는 건 아니야. 꾸준히 가는 것도 중요하지. 토끼는 거북이의 말에 귀 기울이지 않았습니다. 오히려 우쭐한 마음이 더 커졌지요. 며칠 뒤 숲속 동물들이 모두 모인 자리에서 토끼는 다시 목소리를 높였습니다. 얘들아, 내가 얼마나 빠른지 직접 보여줄까? 누구든 나랑 달리기 시합을 하자. 그렇다면 내가 해보마.
느리지만 끝까지 달려보는 게 더 의미 있을 거야. 어머, 거북이가 정말 괜찮을까? 하지만 용기가 대단하네. 그리하여 숲속에 큰 경주가 열리게 되었습니다. 푸른 나무들이 바람에 흔들리고 작은 새들도 나뭇가지에 앉아 시합을 구경하려 했지요. 출발선에는 토끼와 거북이가 나란히 섰습니다. 동물들의 눈빛은 설렘과 호기심으로 반짝였습니다. 준비됐지? 하나, 둘, 셋, 출발! 호각 소리와 함께 토끼는 화살처럼 튀어나갔습니다. 거북이는 몸을 낮추고 천천히 발을 내디뎠지요. 순식간에 토끼는 멀리 달려가 버렸고 거북이는 아직 출발선에서 조금 떨어진 곳을 힘겹게 기어가고 있었습니다. 허허, 거북이는 아직 저기 있네. 이런 상대라면 나 혼자 놀아도 이길 수 있겠어. 토끼는 신나게 달리다가 커다란 나무 그늘 아래 푸른 풀밭을 발견했습니다. 바람은 시원하게 불어오고 새들은 즐겁게 노래했습니다. 토끼는 잠깐 누워도 거북이가 따라오지 못할 거라 생각하며 눈을 감았습니다. 곧 포근한 잠에 빠져들었지요. 나는 빠르진 않지만 멈추지 않고 갈 거야. 한 발, 또 한 발, 끝까지 가는 게 중요하지. 거북이는 이마에 땀이 송골송골 맺혔지만 포기하지 않았습니다. 바람이 불어도 다리가 무거워도 그는 묵묵히 앞으로 나아갔습니다. 숲속 동물들도 놀라며 속삭였지요. 저렇게 천천히 가는데도 멈추지 않는구나. 시간이 흘러 거북이는 마침내 결승선에 가까워졌습니다. 그제야 토끼는 눈을 비비며 잠에서 깨어났습니다. 아, 큰일 났다. 빨리 달려야 해. 토끼는 번개처럼 달려왔지만 거북이는 이미 마지막 발걸음을 내디디며 결승선을 통과했습니다. 순간 숲속에는 환호성이 울려 퍼졌습니다. 거북이가 이겼다. 거북이가 먼저 들어왔다. 내가 거북이에게 지다니 자만한 게 잘못이었어. 토끼야, 내가 잠을 자지 않았다면 이겼을 거야. 하지만 나는 멈추지 않고 끝까지 갔단다. 중요한 건 포기하지 않는 마음이야. 그날 이후 토끼는 스스로를 돌아보며 겸손을 배웠고 거북이는 숲속 친구들의 존경을 받게 되었습니다. 토끼와 거북이의 경주를 지켜본 친구들은 빠르든 느리든 중요한 건 남과 비교하지 않고 자신이 세운 길을 끝까지 걸어가는 꾸준한 마음이라는 것을 배웠답니다. 전래동화 요술 항아리. 옛날 옛적 깊은 산골짜기에 작은 초가집 하나가 있었습니다. 그곳에는 가난하지만 마음씨 착한 나무꾼 부부가 살고 있었지요. 남편은 날마다 산에 올라 땔감을 하고 아내는 밭을 일구며 살림을 이어갔습니다. 비록 먹을 것은 늘 모자라고 옷은 해지고 낡았지만 두 사람은 서로를 아끼며 언제나 따뜻한 미소를 나누었습니다. 어느 날 남편은 무거운 나무짐을 지고 산을 오르내리며 숨을 헐떡였습니다. 애구구 이렇게 나무를 해도 하루벌이가 시원찮구나. 그래도 내일은 더 힘내야지. 그 순간 바위 옆에서 희미하게 반짝이는 무언가가 눈에 들어왔습니다. 가까이 다가가 보니 오래되고 낡은 항아리 하나가 놓여 있었습니다. 겉모습은 평범했지만 이상하게도 환한 빛이 살짝 새어나오고 있었습니다. 남편은 고개를 갸웃거리며 항아리를 들어 올렸습니다. 이런 항아리가 왜 산속에 있지? 집에 가져가면 물이라도 담아 쓸 수 있겠군. 그렇게 남편은 항아리를 집으로 가져갔습니다. 집에 들어서자마자 놀라운 일이 벌어졌습니다. 항아리 안에서 반짝이는 동전이 한 움큼 쏟아져 나온 것이었습니다. 어머나, 여보, 이게 다 뭐예요? 나도 모르겠어. 그냥 항아리를 들고 왔을 뿐인데. 부부는 서로 눈을 크게 뜨고 두 손을 꼭 잡은 채 믿을 수 없다는 듯 항아리를 바라보았습니다. 그날 밤 부부는 조심스레 항아리에 사과 하나를 넣어보았습니다. 그러자 톡 소리와 함께 똑같은 사과가 항아리에서 튀어나왔습니다. 정말 똑같은 사과예요. 이건 요술 항아리인가 봐요. 그렇다면 쌀을 넣어봅시다. 쌀 한 줌을 넣자 어느새 쌀이 두 줌으로 불어났습니다. 부부는 기쁨에 겨워 서로를 끌어안았습니다. 그 뒤로 부부는 항아리를 꼭 필요한 데에만 쓰며 살림을 조금씩 나아지게 했습니다. 항아리 덕분에 집안 곳간은 차츰차고 따뜻한 밥 냄새가 늘 풍겨나왔습니다. 부부는 이 복은 감사히 쓰되 절대로 욕심을 부리지 말자 하고 다짐했습니다. 한편 이웃 마을에는 욕심 많고 성질 고약한 부자가 살고 있었습니다. 부자는 남의 집을 기웃거리며 부부의 집 살림이 하루가 다르게 나아지는 것을 보고 의심을 품었습니다. 분명히 뭔가 비밀이 있군. 내가 반드시 알아내서 내 것이 되게 하리라. 결국 부자는 몰래 숨어들어 항아리에서 사과와 쌀이 늘어나는 모습을 엿보고 말았습니다.
부자는 눈이 번쩍 뜨이며 속으로 외쳤습니다. 허호, 이게 바로 더 큰 부자가 될 수 있는 비밀이로군. 그는 한밤중에 항아리를 빼앗아 자기 집으로 가져가 버렸습니다. 부자는 항아리에 금덩이를 넣었습니다. 그러자 똑같은 금덩이가 튀어나왔습니다. 좋아, 이번엔 더 큰 걸 넣어보자. 부자는 보물, 비단 옷, 맛있는 음식들을 마구 항아리에 넣으며 탐욕을 멈추지 않았습니다. 항아리 속에서는 끝없이 같은 물건들이 쏟아져 나왔습니다. 그러던 어느 날 부자에게 호기심이 발동했습니다. 안에 도대체 뭐가 있길래 이렇게 나오지? 직접 들여다보면 알 수 있겠지. 부자가 고개를 항아리 속에 깊이 들이밀자 갑자기 강한 힘이 그를 끌어당겼습니다. 소리를 지를 새도 없이 부자는 항아리 속으로 쑥 빨려 들어가 버렸습니다. 그리고 다시는 나오지 못했습니다. 그 뒤로 착한 부부는 욕심의 무서움을 똑똑히 알게 되었습니다. 부부는 항아리를 마을 사람들과 함께 나누었으며 모두가 함께 풍족하게 살았습니다. 배고픈 아이들에게는 밥을 나누어 주고 옷이 없는 이웃에게는 새 옷을 나누어 주었지요. 마을 사람들은 욕심은 화를 부르고 나눔은 복을 부른다 라고 한 목소리로 말했습니다. 그리하여 그 마을은 오래도록 따뜻하고 행복한 곳으로 남게 되었습니다. 집신 장수와 남학신 장수. 옛날 푸른 들과 낮은 산이 감싼 조용한 마을에 어머니와 두 아들이 살고 있었습니다. 형은 햇볕에 잘 말린 집신을, 동생은 단단한 나무를 다듬어 만든 남학신을 팔았지요. 아침마다 초가 지붕 위에서 닭이 울면 형제는 장터로 갈채비를 했습니다. 오늘도 서로 도우며 다녀오너라. 사람들의 발을 편안하게 한다는 마음으로. 예, 어머니. 오늘 해가 쨍쨍하니 제 집신 날이겠네요. 맑으면 남학씨는 덜 찾을 텐데요. 그래도 힘내보겠습니다. 그날 장터는 햇살이 반짝였고 먼지 냄새가 났습니다. 집신 가게 앞엔 손님이 줄을 섰고 남학신 가게 앞엔 바람만 드나들었지요. 모내기철이라 발이 후끈해요. 가볍고 시원한 집신 한 켤레요. 발볼 넓게 엮은 집신이 여기 있습니다. 집신 심고 가볍게 걸으세요. 형은 환하게 웃었지만 동생은 빈자리를 쓰다듬으며 조용히 땀을 닦았습니다. 맑은 날엔 역시 집신이구나. 내 물건은 언제 빛을 보려나. 해가 기울어 형제는 집으로 돌아왔습니다. 형은 묵직한 돈주머니를 집으로 가져왔고 동생의 주머니는 가벼웠습니다. 수고했다. 오늘은 하늘이 너를 도왔구나, 첫째야. 네, 그런데 동생 장사는 영 아니었어요. 제 마음이 다 무거웠습니다. 괜찮아요. 내일 또 팔면 되지요. 뭐. 그날 밤 창호지에 비친 달빛이 고요했습니다. 그런데 멀리서 천둥이 울리더니 새벽녘부터 비가 굵게 내리기 시작했습니다. 비 오는 날도 누군가에겐 복이지. 마음을 가라앉히고 나가 보자꾸나. 장터에는 빗방울이 쉴 새 없이 떨어졌습니다. 미끄러운 지늘길을 오가던 사람들은 발을 단단히 보호할 신을 찾았지요. 젖어도 끄떡없는 신 없을까요? 비 오면 버선이 다 젖어서요. 여기요. 도톰한 밑창의 남학신입니다. 물에 젖어도 단단하고 발등이 편합니다. 순식간에 동생의 가게가 북적였습니다. 반면 형의 집신은 물을 먹어 축 늘어졌지요. 오늘은 내 집신이 설 자리가 없구나. 해질 무렵 집으로 돌아오니 이번엔 동생의 주머니가 묵직했습니다. 형은 빗물을 털며 슬며시 웃어 보였지요. 비 오는 날은 내가 최고다. 손님들이 발이 살았다고 고마워하더라. 어제 형이 그랬던 것처럼 오늘은 내가 그 말을 들었지. 기분이 참 이상하다. 얘들아, 잘 들어보렴. 하늘은 맑기도 흐리기도 비 오기도 한다. 맑은 날엔 집신이 사람을 돕고 비 오는 날엔 남학신이 사람을 돕는단다. 집신과 남학신 둘 다 소중하다는 의미야. 그렇다면 우리 함께하면 어떨까요? 어떻게요? 장터에 형제네 신발 가게를 차리는 거예요. 간판엔 이렇게 쓰는 거예요. 맑으면 집신, 비 오면 남학신. 형제가 여러분의 발을 지켜드립니다. 날씨를 탓할 게 아니라 날씨에 맞춰 서로를 빛내주는 거죠. 좋다. 또 하나, 손님들이 헷갈리지 않게 비 예보가 있으면 아침부터 남학신을 앞줄에, 날이 맑다 하면 집신을 앞줄에 두거라. 서로의 물건을 대신 권해주는 것도 잊지 말고. 그래요. 맑은 날엔 제가 집신의 장점을 크게 외칠게요. 가볍고 통풍이 잘 돼요. 비 오는 날엔 형이 제 가게에서 말해주세요. 미끄럼 걱정 덜어요. 다음 날 형제는 나무로 작은 진열대를 만들고 황토색 천으로 깔끔하게 덮었습니다. 먹으로 쓴 선명한 간판도 달았습니다. 오, 형제네가 한 식구가 됐구먼. 오늘은 햇살이 좋으니 집신 하나 부탁해요. 비 오면 다시 올게요.
남학신이 필요할 테니 내 발 모양에 맞춰 고르세요. 비 오는 날엔 우리 동생 남학신이 든든합니다. 맑은 날엔 형이 집신이 최고예요. 가볍고 시원하죠. 사람들은 형제의 마음 씀씀이에 감동했고 날씨가 어떻든 형제의 가게를 먼저 찾았습니다. 서로의 강점을 칭찬해주는 목소리는 장터를 찾는 사람들의 마음을 더 따뜻하게 만들었지요. 햇살이 반가운 날이면 큰애가 화나고 비가 고마운 날이면 작은애가 화나니 이 어미 마음은 날마다 기쁠 수밖에. 그날 이후 하늘이 맑으면 집신이 바스락 웃었고 하늘이 울면 남학신이 단단히 걸음을 받쳐주었습니다. 형제는 날씨를 걱정하는 대신 서로의 날을 축하했고 장터에는 웃음이 많아졌지요. 아우야, 오늘은 내 날이구나. 많이 팔아. 내일은 형의 날이 올 거야. 내가 크게 외쳐줄게. 사람의 삶도 하늘과 같습니다. 맑은 날과 비 오는 날이 번갈아 오지요. 중요한 건 어느 날이 오든 서로를 북돋아 함께 걷는 마음입니다. 그리고 그 마음으로 만든 신을 신은 사람들의 발걸음은 오늘도 포근하고 단단하답니다. 검은 소와 누런 소. 옛날 조선시대 백성들의 존경을 한몸에 받던 황희 정승이 있었어요. 그는 언제나 남의 말을 끝까지 들어주었고 작은 일에서도 큰 가르침을 찾을 줄 아는 지혜로운 분이었지요. 어느 봄날 정승은 고향 마을을 둘러보며 천천히 걸음을 옮기고 있었어요. 따뜻한 햇살이 들판 가득 내리고 멀리서 소의 울음소리와 쟁기 끄는 소리가 들려왔죠. 그곳에서는 한 농부가 2마리의 소와 함께 밭을 갈고 있었어요. 한 마리는 황금빛 털이 반짝이는 누런 소, 다른 한 마리는 밤처럼 진한 빛깔의 검은 소였답니다. 2 소는 나란히 서서 밭을 갈고 있었지만 땀 흘리는 모습은 조금 달랐지요. 농부여, 저기 2 소가 함께 밭을 가는구나. 보아하니 참으로 부지런해 보이는데 어느 소가 일을 더 잘하느냐. 갑작스러운 물음에 농부는 당황한 듯 잠시 눈을 굴리며 2 소를 번갈아 보았어요. 검은 소는 힘차게 흙을 파헤치고 있었고 누런 소는 조금 느려 보이지만 꾸준히 발을 옮기고 있었지요. 허헉, 정승 어른께 솔직히 말씀드려야 하나. 검은 소도 열심히 하지만 사실은 누런 소가 더 성실하지. 하지만 검은 소가 듣는다면 기분이 상하지 않을까? 농부는 한참 망설이다가 조심스레 황희 정승 가까이 다가갔어요. 그리고는 다른 소가 듣지 못하도록 목소리를 낮추어 속삭였지요. 정승 어르신, 사실은 누런 소가 더 꾸준하고 일을 잘합니다. 허나 검은 소가 혹여 제 말을 알아듣고 서운해하면 어쩌나 싶어 감히 큰 소리로는 말씀드리지 못하겠습니다. 황희 정승은 순간 놀란 듯 눈을 크게 떴어요. 소는 말 못하는 짐승인데도 농부가 이렇게까지 마음을 헤아리고 있다는 사실에 감동이 밀려왔지요. 옳다. 짐승이라도 함께 땀 흘리며 살아가는데 한쪽만 칭찬하고 다른 쪽은 외면한다면 그 마음이 다칠 수 있지. 그대의 마음 씀씀이가 참으로 귀하고도 깊구나. 농부는 부끄러웠지만 따뜻한 웃음을 지었고 소 2마리는 여전히 묵묵히 밭을 갈아 나갔어요. 마치 서로의 고생을 알고 있다는 듯 발걸음이 조금 더 가지런해진 듯 보였지요. 그날 이후 황희 정승은 백성의 작은 말에도 더욱 귀를 기울였다고 해요. 농부의 따뜻한 배려심이 오랫동안 마음에 남았던 것이지요. 사람의 크고 작은 말 속에도 뜻이 있고 겉으로 보이지 않는 정성 속에 진정한 지혜가 숨어 있구나. 나는 이 마음을 잊지 않고 나라 일을 돌보리라. 겉으로 드러나는 힘이나 빠름보다 서로를 배려하는 따뜻한 마음과 꾸준함이 더 큰 힘이 된답니다. 작은 배려가 큰 사랑으로 자라나듯 우리도 누군가의 마음을 헤아리는 사람이 되면 좋겠습니다. 청개구리. 옛날 아주 오랜 옛날 깊은 산속 맑은 시냇가에 작고 귀여운 청개구리 한 마리가 살았어요. 청개구리는 초록빛 피부에 반짝이는 눈을 가지고 있었지요. 그런데 이 청개구리는 참 유별났어요. 다른 개구리들이 한쪽으로 가면 꼭 반대쪽으로 뛰어가고 모두가 노래 부를 때면 혼자 입을 다물었어요. 청개구리야, 그만 좀 거꾸로 하지 않겠니? 엄마 개구리는 늘 걱정스런 목소리로 말했어요. 하지만 청개구리는 장난스럽게 웃으며 대답했어요. 왜요? 다르게 하는 게 재밌잖아요. 엄마는 한숨을 쉬었어요. 얘야, 세상은 다 이유가 있단다. 남들이 오른쪽으로 가는 데엔 그만한 까닭이 있는 법이지. 하지만 청개구리는 귀를 막으며 노래했어요. 개굴개굴, 나는 내 맘대로 할래요. 그날 이후로 청개구리는 늘 엄마의 말과 반대로 했어요. 엄마가 산으로 가지 마라 하면 산으로 가고
시냇가에서 놀지 마라 하면 반짝이는 물가로 첨벙 뛰어들었지요. 어느 날 폭우가 내리던 밤이었어요. 천둥이 쿵쿵 울리고 번개가 번쩍였어요. 엄마 개구리는 아들이 무사히 잘 있는지 걱정되어 진흙탕을 헤치고 시냇가로 달려갔어요. 청개구리야. 거기 있니? 엄마, 여기요. 비가 시원해요. 엄마는 깜짝 놀랐어요. 이 비에 휩쓸려 가면 어떻게 하니? 어서 이리 와. 하지만 청개구리는 웃으며 물살 위를 미끄러지듯 놀았어요. 그날 밤 엄마는 집으로 돌아와 살짝 눈물을 훔쳤어요. 저 애는 언제쯤 철이 들까? 시간이 흘러 봄이 지나고 여름이 왔어요. 시냇가에는 연꽃이 피어나고 매미 소리가 나무 위에서 울려 퍼졌어요. 하지만 엄마 개구리는 점점 기운이 없어졌어요. 병이 들고 만 거예요. 청개구리는 처음엔 별로 신경 쓰지 않았어요. 엄마는 또 괜찮아질 거야. 하지만 어느 날 엄마가 조용히 아들을 불렀어요. 얘야, 이제 엄마는 오래 살지 못할 것 같구나. 엄마, 무슨 말이에요? 청개구리는 깜짝 놀라 눈이 동그래졌어요. 엄마는 생각했어요. 청개구리는 늘 내 말과 반대로 했으니 내가 반대로 말해야 똑바로 말을 듣겠지. 엄마는 힘겹게 미소를 지으며 말했어요. 엄마가 죽거든 시냇가에 묻어다오. 청개구리는 울먹이며 고개를 끄덕였어요. 그날따라 엄마의 목소리는 유난히 부드럽고 슬펐어요. 알겠어요. 꼭 그렇게 할게요. 다음 날 새벽이 밝아올 무렵 엄마 개구리는 조용히 눈을 감았어요. 청개구리는 세상이 무너지는 것 같았어요. 엄마, 일어나세요. 나 잘할게요. 이제 말 잘 들을게요. 하지만 아무리 불러도 대답이 없었어요. 청개구리는 그제야 깨달았어요. 자신이 그동안 얼마나 엄마 속을 썩였는지를요. 청개구리는 눈물을 훔치며 엄마의 마지막 말을 떠올렸어요. 엄마가 죽거든 시냇가에 묻어다오. 그래서 그는 이번엔 처음으로 엄마의 말에 반대로 하지 않기로 결심했어요. 엄마가 바라신 대로 할 거예요. 이번엔 꼭 제대로 할 거예요. 청개구리는 조심스레 엄마를 등에 업고 시냇가로 걸어갔어요. 작은 손으로 흙을 파고 돌을 모으고 엄마를 정성껏 묻어드렸어요. 그리고 울먹이며 말했어요. 엄마, 미안해요. 이제는 다르게 살게요. 엄마 말씀 꼭 들을게요. 그날 밤 하늘에서는 또 비가 내렸어요. 천둥이 멀리서 울리고 시냇물은 점점 불어나기 시작했어요. 청개구리는 바위 위에 올라앉아 엄마의 무덤이 보이지 않게 잠기지 않기를 바라며 하염없이 울었어요. 비야, 제발 멈춰줘요. 엄마가 젖으면 안 돼요. 제발 그만 내려요. 하지만 비는 멈추지 않았어요. 청개구리의 울음소리가 시냇물 소리에 섞여 멀리 퍼져나갔어요. 그때부터였어요. 비가 내리는 날이면 언제나 시냇가 어디선가 청개구리의 울음소리가 들렸답니다. 개굴, 개굴. 엄마, 미안해요. 그 후로 사람들은 이렇게 말했어요. 비 오는 날 개구리가 우는 건 청개구리가 하늘에 간 엄마를 그리워하며 지금도 사과의 노래를 부르는 거래요. 그래서 아이들은 비 오는 날 시냇가를 바라보며 조용히 속삭였어요. 청개구리야, 울지 마. 엄마는 내가 잘하고 있는 걸 알고 계실 거야. 청개구리의 마음은 비처럼 흘러내렸지만 그 속에는 따뜻한 사랑이 있었어요. 때로는 늦게 깨닫더라도 진심은 하늘에 닿는 법이니까요. 이 이야기는 우리에게 말해줍니다. 가장 가까운 사람의 마음을 소홀히 여기지 말라고, 그리고 사랑한다고 말할 수 있을 때 아낌없이 표현하라고요. 해님과 달님. 옛날, 아주 먼 옛날, 산과 들이 푸르고 바람이 고운 마을에 착하고 부지런한 엄마와 오누이가 살고 있었어요. 엄마는 새벽이 되면 나무를 하러 산으로 올라가고 오누이는 집을 지키며 엄마를 기다렸어요. 아침이면 엄마는 말했어요. 얘들아, 엄마 일 다녀올게. 문 꼭 걸고 낯선 사람은 열어주면 안 된다. 오누이는 고개를 끄덕이며 대답했지요. 네, 알겠어요. 조심히 다녀오세요. 엄마는 등에 나무짐을 지고 손에는 도시락 바구니를 들고 산길을 따라 천천히 걸어 올라갔어요. 산새들은 노래하고 나무 사이로 부드러운 햇살이 내렸어요. 그날도 엄마는 하루 종일 나무를 했지요. 그런데 해가 저물 무렵 숲속길 어귀에 누군가 덩치 큰 그림자를 드리웠어요. 엄마가 돌아서니 커다란 호랑이가 있었어요. 눈은 번쩍, 이빨은 번득였지요. 어디 가오, 아주머니? 예, 집에 가는 길이에요. 호랑이는 슬며시 웃으며 말했어요. 짐이 무겁겠구려. 제가 들어드릴까요? 엄마는 겁이 났지만 조심스레 고개를 끄덕였어요.
그러자 호랑이는 나무짐을 받아 들더니 그 자리에서 꿀꺽 엄마를 삼켜버렸어요. 그 후 호랑이는 엄마의 옷을 입고 머리에 수건을 쓰더니 엄마인 척 집으로 향했어요. 달빛이 산길을 비출 때쯤 호랑이는 오누이의 집 앞에 도착했지요. 문 밖에서 낮고 쉰 목소리가 들렸어요. 얘들아, 엄마다. 문 열어라. 오누이는 잠결에 깜짝 놀라 일어났어요. 엄마 목소리가 이상해요. 엄마, 목이 왜 이렇게 굵어요? 산에서 나무하다가 쉬었단다. 엄마, 손 보여주세요. 문틈으로 내민 건 커다랗고 털이 수북한 발톱 달린 손이었어요. 그 순간 동생은 울먹이며 말했어요. 오빠, 저거 엄마 손 아니야. 호랑이 손이야. 오누이는 재빨리 뒷문으로 달아났어요. 바람이 쌩 불고 어둠이 깊은 산길이었지만 둘은 손을 꼭 잡고 달렸어요. 뒤에서는 호랑이의 무시무시한 발소리가 들렸지요. 얘들아, 거기 서라. 내가 잡아먹어 주마. 오누이는 헐떡이며 산 위로 올라가며 기도했어요. 하늘님, 우리를 살려주세요. 우리는 착하게 살았어요. 제발 도와주세요. 그러자 정말로 하늘에서 밧줄 하나가 내려왔어요. 밝게 빛나는 금빛 밧줄이었어요. 오누이는 그 밧줄을 붙잡고 하늘로 올라갔어요. 조금 뒤 호랑이도 산 꼭대기에 도착했어요. 하늘님, 나도 밧줄 내려주시오. 그러자 하늘은 호랑이에게 썩은 밧줄을 내려주었어요. 호랑이는 이제 나도 올라간다 하며 밧줄을 힘껏 잡아당겼지만 중간쯤 오르자 밧줄이 뚝 끊어졌어요. 호랑이는 그대로 땅으로 떨어졌지요. 번쩍하던 번개, 쿵소리와 함께 산이 흔들렸어요. 그 후로 다시는 호랑이의 모습은 보이지 않았어요. 하늘로 올라온 오누이는 따뜻한 빛 속에서 서로를 꼭 안았어요. 겁 많던 동생도, 울음이 많던 오빠도 그날 이후로는 하늘에서 늘 세상을 지켜보게 되었지요. 하늘님은 오누이에게 다가와 물으셨어요. 너희는 이제 하늘에서 사람들을 비출 것이다. 낮에 밝게 비출래? 아니면 밤에 고요히 비출래? 오빠는 말했어요. 저는 낮에 세상을 밝혀 사람들에게 힘을 주고 싶어요. 그리하여 오빠는 해님이 되었어요. 동생은 부드럽게 웃으며 대답했어요. 저는 밤에 조용히 빛을 비춰 아이들이 편히 잘 수 있게 해주고 싶어요. 그래서 동생은 달님이 되었답니다. 그날 이후로 해님은 밝게 빛을 내며 세상을 지키고 달님은 고요한 밤마다 은빛으로 사람들을 감싸주었어요. 햇빛과 달빛은 서로 닮았지만 늘 번갈아가며 세상의 따뜻함을 전했지요. 오누이는 서로를 지켜주던 마음으로 영원히 하늘에서 반짝이는 빛이 되었답니다. 금도끼 은도끼. 옛날 아주 깊은 산속 마을에 마음씨 곱고 부지런한 나무꾼이 살았어요. 그는 매일 이른 새벽 새들이 노래하는 소리를 들으며 산으로 올라갔어요. 땀을 뻘뻘 흘리며 나무를 베고 그 나무를 팔아 아픈 어머니를 모시며 살았지요. 나무꾼의 손에는 언제나 오래된 쇠도끼가 들려 있었어요. 손잡이는 닳고 날은 무뎌졌지만 나무꾼에게는 세상 그 무엇보다 소중했어요. 그는 매일 그 도끼를 닦으며 다짐했지요. 오늘도 정직하게 일해야지. 어머니께 따뜻한 밥을 지어드려야 해. 어느 날 나무꾼은 평소보다 깊은 산속으로 들어갔어요. 맑은 바람이 솔솔 불고 나무 사이로 햇살이 반짝였어요. 그는 힘껏 도끼를 휘둘러 나무를 베기 시작했어요. 짤깍, 짤깍 나무와 도끼가 맞부딪히는 소리가 산속에 울려 퍼졌지요. 그런데 갑자기 손에서 도끼가 미끄러졌어요. 도끼는 번쩍이며 바로 앞에 깊은 연못 속으로 빠져버렸어요. 아이고, 내 도끼가. 나무꾼은 깜짝 놀라 물가로 달려갔어요. 하지만 연못은 너무 깊고 검어서 아무것도 보이지 않았어요. 손을 넣어도 닿지 않고 막대기를 넣어도 헛돌기만 했지요. 나무꾼은 그 자리에서 주저앉아 울었어요. 이제 어머니를 어떻게 모시지? 내 유일한 도끼인데. 그는 물가를 바라보며 하염없이 눈물을 흘렸어요. 그때였어요. 연못 가운데에서 반짝이는 빛이 일더니 물결이 천천히 갈라졌어요. 그리고 흰 수염을 길게 늘어뜨린 산신령이 나타났어요. 나무꾼아, 무슨 일로 그리 슬퍼하느냐? 나무꾼은 깜짝 놀라 엎드렸어요. 산신령님, 죄송합니다. 제 도끼를 연못에 빠뜨렸어요. 그 도끼가 없으면 저는 일도 못하고 어머니도 돌볼 수 없어요. 산신령은 고개를 끄덕이더니 연못 속으로 쑥 들어갔어요. 잠시 후 반짝이는 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 나무꾼은 고개를 저었어요. 아닙니다. 제 도끼는 쇠로 된 낡은 도끼예요. 산신령은 다시 물속으로 들어가더니 이번에는 은도끼를 들고 나왔어요.
이 은도끼가 내 도끼냐? 나무꾼은 또 고개를 저었어요. 아닙니다. 제 도끼는 그렇게 반짝이지 않아요. 그러자 산신령은 세 번째로 물속으로 들어가 낡은 쇠도끼를 들고 나왔어요. 이것이 내 도끼냐? 나무꾼의 눈이 반짝였어요. 네, 바로 제 도끼예요. 산신령은 흐뭇하게 웃었어요. 거짓말하지 않는 내 마음이 참 기특하구나. 정직한 자에게는 복이 따르는 법이다. 그리고 금도끼와 은도끼를 함께 내밀었어요. 이것들도 가져가거라. 내 정직한 마음에 대한 보답이니라. 나무꾼은 깜짝 놀라 두 손을 내저었어요. 아닙니다, 신령님. 저는 제 도끼만 있어도 충분합니다. 하지만 산신령은 부드럽게 웃으며 세 자루를 모두 주었어요. 진심으로 욕심이 없는 자에게는 더 큰 복이 오는 법이다. 나무꾼은 고개 숙여 감사 인사를 드렸어요. 잊지 않겠습니다, 산신령님. 그날 이후 나무꾼은 금도끼와 은도끼를 함부로 쓰지 않았어요. 집안 깊은 곳에 조심스레 간직하고 늘 쓰던 낡은 쇠도끼로 변함없이 일을 했지요. 그의 마음에는 산신령의 말처럼 따뜻한 빛이 깃들었어요. 정직하게 일하면 하늘이 도와준다는 믿음이 생겼지요. 며칠 후 이웃에 사는 욕심 많은 나무꾼이 그 이야기를 들었어요. 금도끼와 은도끼를 받았다고. 나도 한번 해봐야지. 그는 다음 날 서둘러 연못으로 갔어요. 그리고 일부러 자기 도끼를 연못 속에 던져 넣었어요. 아이고, 내 도끼가 빠졌네. 그는 크게 소리치며 울기 시작했지요. 잠시 후 산신령이 또 나타났어요. 나무꾼아, 왜 우느냐? 산신령님, 제 도끼가 빠졌습니다. 찾아주십시오. 산신령은 금도끼를 들고 나왔어요. 이 금도끼가 내 도끼냐? 욕심꾸러기는 기다렸다는 듯 대답했어요. 네, 맞습니다. 제 도끼예요. 그 순간 산신령의 눈빛이 차가워졌어요. 거짓을 말하는 자에게는 아무것도 줄 수 없느니라. 말이 끝나자 금도끼는 번쩍이며 사라졌어요. 그리고 연못에서는 물보라가 일었어요. 욕심꾸러기는 깜짝 놀라 도망치려다 발을 헛디뎌 물가에 넘어졌지요. 그는 물에 젖은 채로 후회했어요. 아이고, 괜히 욕심 부렸네. 그냥 내 도끼만 건질걸. 하지만 산신령은 다시 나타나지 않았어요. 욕심꾸러기는 결국 도끼 하나도 얻지 못하고 돌아갔답니다. 그 후로 마을 사람들은 나무꾼의 이야기를 두고두고 전했어요. 정직한 사람은 하늘이 돕는다더니 그 말이 참이구나. 아이들은 나무꾼을 본받겠다고 약속했고 어른들은 욕심을 부리지 말자고 서로 다짐했어요. 나무꾼은 예나 지금이나 변함없이 살았어요. 그의 마음속에는 언제나 잔잔한 연못처럼 고요한 평화가 있었어요. 그가 베는 나무마다 향기가 났고 그가 닦는 도끼날마다 따뜻한 햇살이 반짝였어요. 사람들은 아이들에게 이렇게 말했답니다. 거짓과 욕심은 결국 자신을 해치지만 정직한 마음은 세상 어떤 금보다 귀하단다. 너희도 나무꾼처럼 솔직하고 착한 마음으로 살아가렴. 이 이야기는 정직의 소중함을 알려줍니다. 남을 속여 얻는 것은 결국 사라지지만 진실한 마음은 언제나 복을 불러온답니다. 작은 일에도 바른 마음을 잃지 않는 것. 그것이 진짜 금보다 빛나는 보물이랍니다.